프랑스에서 폭염 대응을 둘러싼 에어컨 논쟁이 정치 쟁점으로 번지고 있습니다. 프랑스는 최근 강한 폭염을 겪으면서 파리 기온이 6월 기준 40도를 넘었고 일부 지역에서는 44도 안팎의 고온이 기록됐습니다. 프랑스 보건당국은 최근 폭염 기간 약 1,000명의 초과 사망이 발생한 것으로 집계했고 학교 13,500곳은 문을 닫거나 반축 수업에 들어갔습니다. 문제는 프랑스의 학교와 병원, 주거시설 상당수가 고온에 맞춰 설계되지 않았다는 점입니다. 이 때문에 우파와 극우 진영에서는 병원과 학교, 요양시설부터 에어컨을 대규모로 설치해야 한다고 주장하고 있습니다. 반면 환경 진영에서는 에어컨이 전력 소비를 늘리고 실외기로 더운 공기를 배출해 도시 열섬을 키울 수 있다는 점을 지적해왔습니다. 다만 폭염 피해가 커지면서 녹색당 내부에서도 학교와 병원 같은 필수 공공시설의 냉방 필요성을 인정하는 발언이 나왔습니다.